어쩐지 아주 오래전부터 장신유씨를 좋아하고 있었던 것 같아. 맞아. 우린 서로 좋아했어. 당신은 기억 못하겠지만. 널 둘이 만나지만 않았으면 상관없이 사라졌겠지. 하지만 어쩌겠니. 만날 수 밖에 없는 운명인걸. 내가 보고 싶지 않은 걸 봐버렸어요. 만약에 말이야. 내가 전생의 당신 원수였다면 못 볼 것 같아. 한 게 뭐가 중요해. 현재가 중요하지. 현재가 가장 중요하다고 했잖아. 기억 안 나? 그 마음 변치 않는다고 약속해. 얼마 전까지 그랬잖아. 내가 안 가도 나한테 오겠다고. 수레바퀴처럼 나 돌고 도는 것이 유난한 것이지. 너희 둘은 끊어낼 수 없는 운명인걸. 받아들여놔. 피에 젖은 손이 나라는 거 알고 있었어요? 네가 죽인 여자야. 나를 죽인 자에게 저주를 받는다. 당신한테 저주를 내린 게 나예요. 상관없어. 난 상관없어. 난 상관 있어요. 당신은 나 안 보고 살아도 괜찮은 거야? 넌 이미 알고 있잖아. 숨이 끊어지기 전에 난 아무것도 끝나지 않는다는 거. 그럼 제가 그 사람을 놔주면요? 네. 난 당신한테 더 이상 시간 못 줘. 헤어져 있는 건 오늘로 끝이야. 저주 같은 건 이제 없어. 죽으면 다 끝이라고 했잖아. 나 죽었었어. 그때 그때 난 다 봤어. 어째서 그 저주를 그 달게 바뀐다. 거영영의 최주 너무 참아. 수고해. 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 어머. 다음 생이 있다. 우리 거척. 이번 생에 더 지난 생에도 사랑해